hai nhung sông bình chạ trâm ni đòi xa tay lỡ nhung chút mì ri trừ căn đáy ruộng phơi con đò tuồng bầy chim miên kê trăm rương à đất u áp những chim nụ lo mẫn lo bạch chim hòn nhung sáng sáy mọc so mình sai cày lòi đài nhung ri ca กอนกรมมบองเอ้ยกอนกรมมบองเอ้ยปนพร้อมตายชิมนุษย์ใส่เมียได้สามัญพอมาดาเปียลสมติงตึงลือจมเรียงจองได้ปีรุ่นละหายด้วยใบจีหูตึงเนตรากอนกรมมบองเอ้ยกอนกรมมบองเอ้ยปนมันแม่นชิมนุษย์ใส่อ้ออักจะรื้อก็อ้อจ่าตายชมพร้อมสมะจองจมนองพรำพร้อมกา ออกคนมากนั้นตายโยนยิ้มให้จูนโปรโกนเลยชีวิตนิ่งควายคลอดไว้มาเล่นมีเพลิงสตบเตะเพราะเจ้ากระดาวยังน่าก็ขยมเตยตายใจมือไทยขณีเรียงเรียงคลุนรุ่มเนยชีชีวิตกูตัวหัดเนยต่อสู้ก็เตยสันดองสมดอน ไทยรักษาคณีรอโหดดอกก้นคือจัดมันอาจพลักโกลายนากนกรมมบองเอ้ยกนกรมมบองเอ้ยปนพร้อมตายชิมนุษย์ใส่เมียได้สามัญพอมาดาเพื่อสมติงตึมหรือจมเรียงจองได้ปีรุ่นละหายด้วยใบจีหูตึมเนตรากนกรมมบองเอ้ยกนกรมมบองเอ้ย ไว้มาเล่นมีเพลิงสตบเตะเพราะเจ้ากระดาวยังน่าก็ขยมเตยตายใจมือไทยขณีเรียงเรียงคลุนรุ่งเนยชีชีวิตกูตัวหัดเนยต่อสู้ก็เตยสันดองสมดอนไทยรักษาขณีรอโหดดอกก้นคือจัดมันอาจพลักโกลายนา กนกรมมบองเอ้ยกนกรมมบองเอ้ยปนพร้อมตายชิมนุษย์ใส่เมียได้สามัญพอมาดาเพื่อสมเพียงตึมลือจมเรียงจองได้ปีรุ่งละหายด้วยใบจีหูตึมเนตรากนกรมมบองเอ้ยกนกรมมบองเอ้ยปนมันแม่นชิมนุษย์ใส่อ้ออักจะรื้อก็อ้อจ่าตายชมพร้อมสมะจองจมนองพรำพร้อมกา Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn.
กันได้โอนโจรงกา
ายเตรียมสัมภาษณ์แสดงในกรรมพิธีอาเทียนเตรียมงานการกรรมบูรพบทในระเบียบโลกในสติสัพเดินจิตใจประการคู่กับบูรพบทในนี้มันเป็นเพื่อพิธีแต่งการในกรรมบูรพบทในนี้ยึดลำเกียร์มหาเกียร์มหาดนตรีมหาสุดใจอ่อนให้เรียนประกอบตัวพุ่งมาอิจฉาพอจะพูดแก่เกียร์เรียนติตาเรียนกาสุนาเรียนยุติตาอุตตาพอจะพูดแก่นี้โยกของพวกร้ายแก่สังฆาแต่จะเรียนตาเพราะพุ่งประตุ้งเดิมแต่ในสักchon tới cạch lần nó lớn nó tan thưa hơi lo mà thấy nó លោកកូនលោកដែរខាងប្រទេសពញាកិត្តិយសបានឡើងប្រកាន់នៅក្នុងរៀងអាសនៈជាសិលនៃទទួលនៅកិរិយាគោរពហើយនៃកិរិយាសង្កេតអំពីដែលគាត់ប្រុសហើយនិងកូនត្រីនៅក្នុងថ្ងៃនេះហើយលើករបស់អាកាកៃកដាលគោប្រុសនិងកូនត្រីចូលពលមានសេរីសុខស្ដីទីមកលយុវលសុខគ្រប់ប្រការដែលមានដល់គ្រួសារទាំងពីរជាប្រកបតនេះទៅបាទហើយសូមជួយអ្នកតាមកសូមជួយអ្នកពុកម្ដាយខាងដែលគួរប្រោះបាទលើរមែនគូដល់គេដាក់ស្មាគីដាក់ស្មាគីកោកាច់កោកែកោបែបព្រឹកចិត្តនេះឲ្យតែកុំបានសាចាំមកគួរគូបែបសំខាន់ដាក់តែដៃបែបទៅទៅទៅអឺណាតិចតិចទៅឲ្យតែមានមានអើបេះបីដងកូនកន្លះកូនក្មុំនេះយើងសម្បេះបីដងចង់ដៃហើយខ្ញុំមិនបើកប្រសពពីបានទេអន្តែគូគួរគូទីអូយអូយមកនៅអីហោះចេះស្លាយនេះស្លាយនេះចាស់ចាប់ព្រៃនេះជាអង្គរព្រោះថាអាចតែគ្នាថាបាទបាទមកពីមកពីកាត់រំភើពេកកាត់អោពេករំភើពេកនេះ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 រំភើដែរអត់ទៅខំត្រង់ទៅរំដែរខ្ញុំចេះឯងគេស្បែកទៅទៅ
ទុំអារម្មណ៍ចាំបាទនេះនេះសាចាហាមួយទៀតសាចាមេខ្ញុំខោក៏សើទៅខ្វាយចិត្តទៀតដែរក្រៅអាលោកម្ដាយខាងពុត្រប្រុសក៏មានកិត្តិយសបានឡើងកាន់ក្នុងលោកឯកអសរទី7ដើម្បីនឹងកំដៃទៅដល់ពុត្រប្រុសនិងពុត្រប្រែទី2ហើយនឹងសូមបួងសួងទៅដល់គុណបរិត្រក្រៃដើម្បីវត្ថុស័ក្តិសិទ្ធិចិត្តបាក់ខំបាក់ខំមានសំណាក់នៃមានការមានមានគំពូតោវាហៅតាយីនឹងបណ្ដាប្រជារោគថាទៅប្រទូនដំណឹងមកបែបបាក់ក្រាបមកសូមគ្រប់ប្រជែងដែលតាលោកតាវិញខាងដែលកៅស្រីគឺថាមានលោកអធិរនិងលោកអ៊ីលៀនបាក់អាមកសូមជម្រាបសូមគ្រប់ប្រជែងលោកតាលោកយាយទាំងពីរបានប្រកាសលោកក្នុងវិញអសនៈទី7ដើម្បីធ្វើពិធីដែលគ្រប់ដល់ណែគុណអស់ដល់ពួកកៅគ្រប់កាលីថាមាននេះបាក់អរគុណលោកយាយបានជួយមកដល់អាសូមអ្នកគ្រប់ជួយលោកតាយាយបាទបាទយាយពីណាតែហៅយាយមកហៅយាយមកឲ្យបានជីគូមេតាហើយយាយងាក់មិនដែរសំអាតថាប់មួយយាយហើយយាយងាក់មិនដែរសំថាប់មួយអើញុំតែមួយពីជុំពោចោលយើងមើលយាយមកត្រូលនេះឯងយាយទៅចោលហ្នឹងមកខាងហ្នឹងមកតាមតាមនេះអាយចង់ឲ្យចង់ដាក់ចង់ឲ្យស្អីឲ្យអ្នកមកនេះសំថាមួយអាញ់ញ៉ាំមួយហ្នឹងមីងមីងនេះតាមទេសនារបស់ព្រះសម្ដេចលោកកាក់ថាបានប្រងទៅរះសុនទុកជើងបាទអានៅពលហើយលេងបាទហើយសូមអញ្ជើញមកអាបរាបើបានថាប្រហាក់នេះដល់កម្មវិធីបង្កាត់នោះហាត់ខ្មៅបាទនេះមកបានបង្កាត់នោះក្នុងរវាងអសនៈទី7ដើម្បីទទួលនៅដែលជាការគោរពបែបជាយ៉ាងសុខទីដែលប្រកបដោយនៃការកម្មការសន្តិភាពនេះបងសុត្រីយុទ្ធដាគួរប្រាប់មួយត្រីទាំងពីរដែលម្ដាយសុខពុកកាក់បានរៀបមកគាត់ប្រាប់ពេលនេះគឺកម្មយ៉ាងណាខ្ញុំគឺថាគុណធម៌ទីសម្រាប់ទទួលបានការកម្មនៅក្នុងរយៈសាទី7ដើម្បីទទួលនៅកិរិយាគោរពបែបជាយ៉ាងសុខអពីមួយប្រាប់ហើយនឹងសុត្រីទាំងឡាយសូមគោរពទៅដល់គុណបរិត្រក្រៃទាំង3វត្ថុស័ក្តិសិទ្ធិដំណងរបស់ទេវតាទាំង10000លោកធាតជួយបីបាច់ថែរក្សាព្រោះសាក្កៃកាទីដែលបានទទួលកាក់បានរៀបមកគល់ចូលមានសេរីសុខស្ដីទីមកគល់របស់សពគ្រប់ប្រការដែលមានដល់ព្រោះសាក្កៃកាទីជារដ្ឋរហូតកាលនេះគឺបាទព្រោះឯងព្រោះថាកម្មវិធីដល់នេះត្រៃនេះតាមម្ចាស់សម្ដែងដល់ការគឺថាចង់ដៃទៅពេលយកនឹងថាបានប្រមាណគោលប៉ុណ្ណឹងនេះបាទគប់ព្រឹកព្រឹកបើមានកម្មវិធីគឺថាសូមនៅពុទ្ធទានបកតិទានជួយជំនួសលោកយាយតាមានគពុទ្ធត្រូវជាគណៈញាតតែខាងគ្រប់ប្រុសទៅទៀតបាទអ
tăng bê sơ nào bọn mình chắc sẽ vậy đó. À, chúng ta sẽ không lập cho chúng ta buôn đi cặp bí trong nông về đến mà mình kết dữ và làm một cặp đồng nông nguyên ta sẽ đặt đi mà bớt đập bê tưởng tốt đâu kê đi ra cổ lục thay để kê đi ra sốc phép cặp đi này mùi prong là mùi trái hay là mình ta chọn tay bí sát đi bố chút tôi đang mùi prong mùi trái cặp bí vậy lưng bọc bàn tí cụ tập đã xong lòng chơi nè mình lấy những phụ cướp mà ai phụ văn dồn mó bị văn dồn mó mà xong lòng chơi là một cách đục trong luyện asana kim là có lẽ tập bệnh tử tốt nào kê rìa cổ lộ quay nè kê rìa tập bếp hợp đi nè mùi bro hay nè mùi trái tiếng cũng đáp đến các bạn xong rồi bây giờ là thông hổ nâng nâng chào quái á không rõ nhưng họ thiên đó rồi chào quái nè quái kia không có biết cái gì không qua là một cách lùng đồng luyện asana kim ยักษ์ใจตะตะแม่ตีแน่ๆๆไอ้สัมพันธ์ไว้ป่วยทําไมอย่างนี้ก็เรียนกันอยู่ว่าการลงนมเรียนอาสนะที่มันก็ระเบิดตัวเราเกริยากรบไอ้ในกริยาสัพเพให้ในเป็นเลิก lên cầu bò một tay miệng bò miếc gặp tay tất cả mọi người trong một mối tay để nâng cao một sự tự tin của hoa xuân đấy chú tất cả mọi người đặc biệt là người đang có cuộc gặp và điện mà con lòng thông minh hay là chúng ta ăn điện này dùng đứng này ăn mà nấu tiết này và sẽ qua để trả lời tiết tiết cái này không Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
Nhân sức sức hình mà tôi cho mình thấy đấy học hả là những thơ hình không á hình không á và được bàn hình như thế đấy tôi cho mình thấy đấy như bạn sẽ ai xuống không biết học mẹ ở đây học Bye.
tha yuan sama hubungan ini dengan itu mau siapa sama C Yo
ơi ngày sắp đời người thân chờ đến năm nay bảy ngày sắp đời người thân hai đứa mình về đâu rồi hai đứa mình về đâu rồi một lần sống trong em cùng ai Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
nặng bác bằng sợi sợi
Bong song tom ma chi wa om say.
Thank you.
chùa ruộng mà không bắt chùm riêng nhầm bắt chùm riêng xong bắt tìm bí thế bắt มันเอา
sngun srupun hartei ruai phatei la sne o sik dai sne do utom sne yeung at krom dan ko trai tu che meik lo lung lung rong nie sne yeung mun ro sai bae bae ne ne nu ne mien ho wei bom bae sne pet chet ne nu chet ruom kai chivit
Bỏ
nè. Hai cái song nga con dây này phụ bếp cho nga bị liếm bạc hai phụ lớn mà anh thua xa mà con sách á con bà sách à hai chọn hai xong nghẹt à nghẹt xong nghẹt mà đi thoát mạnh á thấy nghẹt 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 เกียรติยศดอกลาโซมเยตามีมีโซมเตะสนุไรเรียกอเจ้าประเจ้าใส่โซมเตะอแน่ๆแน่บางบางใส่ซมแน่มาดิถอดถอดมือบางใส่บางๆกันๆ ก็มีก็มีที่ลงมาแล้วกันในครั้งนี้อาจารย์ที่ประกอบไปเรียนกับแพทย์อภิโอตรมกฎไตรภูมิแต่ตัวเราได้รู้ร่วมไปสอบอภิโอตรมกฎไตรเป็นการกลับไปเป็นการตรวจที่ดูกระดานในผลประกอบไตรภูมิแต่ตัวเราเรียนกับโรคเรียนกับแพทย์อภิในแก่พร้อมกับไตรภูมิแต่ตัวเราได้รู้ร่วมไปสอบอภิ กับพร้อมกับไตรตะเกียงเกียรติให้กันเดินตามสมบูรณ์ที่บอกว่าสมใจคือการจับประชิดการมาได้ทั้งหมดหกนักบาลีสองคนกับพร้อมเพียงที่สองไม่ต้องเลี้ยงไม่ต้องเลี้ยงไม่ต้องเลี้ยงพอพูดต้องเลี้ยงจำนวนที่จัดมันทะเลาะ กระทลาะแต่จักแสเอาให้กระทุกให้สมเนี้ยมันนี่จังสมมาถูกไว้ตาเงี้ยจังอ่ะห้าเงี้ยจังอ่ะห้าหย่อมจังเอาตากันบ่อกันบ่อบ่อสามมวยเปียอ่ะอ่ะกระดาบสอบกรุ๊ปใหญ่เนี่ยเอาตัวบ้านบ้านบ้านบุญนาบ้านไอ้สมเดิน gặp cưới ăn miếng tôm nữa chân tôi bật đạp cái thang chân cái này nhụm đặt nhau muối mất nè nhụm chân ấy chậm chậm tiếp lại nhụm muối đi muốn miếng tấu มีไงกับสาดได้ไปยกไปยกดักยกไว้มีสมภพไว้จังอาสาดได้มีสาดไว้มีเต้มีคนไอ้ขโมยเต้าว่าไม่พูดหรอเนี่ยมาว่าอะไรเนี่ยไว้มีไงเนี่ยกันต่างให้ยกไปยกดักนะ ยมจังอาสาตะมวยเพียอ่าสัตว์ตัวนี้บอกว่าสุรเสด็จตะดาวเจ้าตะปีแต่มาได้ก็กระโปรงกับความเสียของกองหลบน้องเปรี้ยงโยมเปรี้ยงใจสุรเสด็จที่มาคอยอยู่บนศพกรุ๊ปประกาศเกษตรปัสสุรกาตะปีเจริญระบบการเรียนเตือนแบบ ตอนนี้มอสรงกรดโดนผู้เบียนล้างออกไปลงผู้ต้องเสียงออกไปเรื่องบาดามแน่ๆๆๆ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 เรื่องบ
Không, cái này là xong xong mới cho em với anh Nhậm chân sát á. Ôi. Ờ. Em có thể có thêm váy vô xử lý tôi cho bạn thấy không? Ờ, mà con đã thấy cái đã phân lá, đã phân lá vô anh.
ai chế nhóm ai nhóm đặt chế ăn muối chế thoát bài sát ai cặp chó hỏi trong cánh bỏ cặp con chó ha áp cặp cánh bỏ thêm mưa mới đi dây cánh bỏ mưa lấy dây ơi dây cánh bỏ mưa chế mà chế thằng muối cạn chẳng ạ muối muối hoặc sụp bấy hả cặp chó hỏi trong cánh bỏจะมอง
สมอบแพกได้ตายโอนทั่วไว้ด้านใบสายหาบองสู่ครอบครัวจันดากูแต่เมตตามามีสมุนไว้ได้เมียนแตงอ่องตกสำรับตายโอนบ่าบองสนก็ปรู้ตายโอนจับจิตสไนฮาเลอโอนแต่สเปียบบ้านเมียนแดงออกจับมองขมิกระไดสอนบักมันติดสอดรัวตายโอนปิ่นออปนนั้นก้นน้ำจันรุ่งสงวนจันแตงคลั่งคลุ่งสอปีใสบ้องทรอบสอนหาวิทลอบยมรัวตายมอมนันประนัยสมอบแพกได้ตายโอนทั่วไว้ด้านใบสายหาบองสู่ครอบครัวจันดากูแต่เมตตาบ้ามีสมุนไว้ได้เมียนแตงอ่องตกสำรับตายโอนบ้าบองสนก็ปลัวตายโอนไว้ได้เมียนแตงอ่องตกสำรับตายโอนบ้าบองสนก็ปลัวตายโอนส่งกรุบก็ดลกีตาเบียมีกุมปูยึดบันเกิดไงเดินบางจุนมาจะเกิดติยุหนุนองไงนี้โดยฉะนั้นยึดยำจะกรมรัวซาแต่ปีเมียนเป็นติเมียนไปติสมนาตรีเกรียจิติบุพพดแต่อหลุกแนบบางจำนายเป็นเวรเนตีโจรมาร่วมนุนองโอกาสในพิธีอาเปียปีเปียเมียนกอลกาคนพระบอกคนพระหนึ่งคนไตรดอกยึดยำนี้อาเปียปีเปียก็เราในไทยที่ประปีแค่ปักกราฉน้ำปีปอนโซนแบบไทยโดยฉนั้นก็ทางโลกภพโลกมาได้แต่สักแห่งบ้านกำลังเป็นเวรเนตีเรียบจ้องพิธีอาเปียปีเปียเมียนกอลกาก็ตอนคนพระหนึ่งคนไตรเพราะถ้าคนพระหนึ่งคนไตรจะปีเกี่ยนแรกแรกสารเอาตรงเรียนตำรอประปีในโลกภพจุดเกียรติหนึ่งแรกสารเอา
ลบุญเมียนอวังนกพ่อลูกกบกลูกปลาได้แต่งสำคัญเติบไงนี่ตะโกนแต่ปีนี่ฮะบันจับได้เคลียร์เพื่อเกียร์ตลองได้คือทำบ่อปีสลายเคลียร์เป๊ะเพื่อเกียร์ตลองหายเรียบจำไปเกียร์เปลี่ยนเปียแบ่งกองการตะกอนกบพร้อมตะกอนตะลองตะลองใส่จับได้ตะลองใส่ด้วยป้าไอ้ยึดกระบาดได้ยังไงนกนกไงนี่ยีตาเมื่อเคยท่าไอ้จับได้เคลียร์นั้นเพื่อเกียร์ตลองหายยึดยมบาดสมจะเรียบท่าจับได้เคลียร์เพื่อเกียร์ตลองหายบานซอร์เซนเอาเลยขัดจัดหมายดับไปกระรุกไปเยอะอ่ะลงแนบยีตาเมียนมีกบูยึดมัดยึดง่ายจับปีเมียนมดตะนักเพียบรีเทรย์สมมาหนักจะตีบกพักดับอ่ะลงแนบบานจำนายเปรย์เรียนจะตีจนมาร่วมนกนกไงอ่ะเปียบเปียบเมียนคนกาโกนพร้อมกดไรดับว่าเยอะยมดียึดยมจะกรองเพื่อซานึกสมสวากุ้มนึกดำนาดียีตาเมียนมีกบูในบานจำนายเปรย์เดอกเมียนดำไล่ดำใบยังไปที่อาเปียเปียแบบกอลกาคงพระกุฎไตรดอกบอยเยอะๆนี่เออตื้อยี่อรานักอัดทักอัดทับเมียนเพียบก็เกิดก็เกรงอย่างยิ่งพรำไพร่หักโดยจะอ่อยโบอ่อยจีสระกุพระกุฎไตรดอกบอยเยอะๆจะปีเยอะๆจะกรมทุสานส่งฟ้ากุ้งสาเกตไปเตี้ยตัวใบบ่อยกรมทุสานในเยอะๆเมียนการเตรียมช่วงโดยเตรียมสำแดงไปอยู่เวียนการนาบุ้ยในบุกวัวกับใบตุ่นตามอาเซียไรในตึกยักษ์ดอกบอยลงแนบกีตาเมียนมีอุปูนึกความตอนตกตั้งเก่าไอ้ก็หกจำในนาได้เป็นกลัวกับใบก็ส่งลูกเย่ลูกตาลูกเมียลูกนี้อุปูแต่บ้านในจุดบอกกับปีจัดตุ้งตึ้งเดตาไปตุ้งตอนกรมครูซาในยืนย้อมจะปีหนีพ่อบางอย่างเดียดโดยเจตาเมียมีองค์ปูแต่บ้านในจุดมอบตะกุลจุกเรียงดอกนกไหนนี่เจตาก็จ้อนดอกสารยะแจกคบดอกใบสมแล้งดอกกู้สวามัยใส่ดอกปอนแต่ปีได้มาได้ลูกกับปุกนักมาเรียกมาก้อนดอกนกเป็นนี่ลูกกับปุกครั้งมาได้ครั้งได้โกนไส้ชมพลาลาดกู้ลิมนี่ไอ้แพร่ครั้งโกนไส้บอดเนียงดาลีมีเจนตาลีมีเจนละให้เนียงชมพลาเนียงสกุลเทียวเวอีป่ะสมอปีชมอนโนทหารักเซงชมอนโนในปอเวียดนามเยอะได้ชมอมวยเดียดป่ะปอปีดับใบออเยตาบานเยอะบานดังไปจึงหายกันทางกัดโนขนมในสกุลกุลซาหรือว่ากัดนั่งโนทหารักแพร่คางโกไตรไอ้ดอกแพร่คางโกเพราะกุลซากุลซาโนขนมประเทศเวียดนามเยอะโนขนมภูมิเซงคงวยหายที่รวมแค่เป็นเจ้าแค่สกังอันนั้นก็บานส้มจะเรียบเราเยตาเมียมีองค์ปูจะตีกระลุกดึงจะตีรอบอ่านเยตากับพวกเด็กชอบสนาจำเด็กสมโชติในไม้ห้วยอาสังตัวเยตาเมียมีจะตีกระลุกเยตาเมียมีองค์ปูวิ่งตกันเกี่ยหักหันไว้ยึดยอมจะกรมตัวซาหนึ่งส้มประสัดจะโฟจีบอกว่าส่วนใดนกน้องไงนี่ส้มอ้อยลูกเย่ลูกตาลูกเบียร์ลูกมีองค์ปูคือท้าวลูกการเกียรติทางสวยบ้านกับตัวเราติดใจซอกหนึ่งติดใจจะมาดับตั้งอภิไทยนิรโหตเรียงตึงแบบไอ้ส้มรูปส้มอกุศลแบบไอ้ส้มเนี่ยWe'll be right back.
trong lòng đừng mặc gì mặc gì mặc gì neri neri bài của mày sống với bất ma bất ma tiếng mi mặc gì lo cho con lơ neri mặc gì miên vi tê dê mặc gì neri neri lo rõ lo rõ tiếng on na dê không được mặc nạp mặc nạp bài tay được đi dây hơi na Nghe, nghe. Anh chị mình đọc được mấy bộ đọc bọn nhà gặp một tháng nhà cái nhà. Oh, yeah.
Mẹ Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
Bong.